నాతో పాటు మీరు బయటకు రండి. పన్నెండు టాక్సీ ఎక్కుదాం, ఎక్స్ప్లోర్ చేద్దాం. చెప్పలేదు కదా, నేను దుబాయ్లో ఉంటున్నాను. ఇప్పుడు దుబాయ్లో నాకు ఎంతో ఇష్టమైన ప్లేస్కి వెళ్తున్నాం. మిమ్మల్ని కూడా తీసుకెళ్తాం. ఇది దుబాయ్ రోడ్స్ చూడండి. ఇది జుమైరా హోటల్ బిల్డింగ్. ఈ సైకిల్లో ఉన్న బిల్డింగ్ ఏమో ఒక ఆఫీస్. ఇప్పుడు మనం చెన్నైలో వెళ్తున్నాం, బయటకు వచ్చేస్తున్నాం. వావ్, సన్సెట్ అవుతుంది చూడండి. ఇప్పుడు మనం ఫ్లోటింగ్ బ్రిడ్జ్ పైనుంచి వెళ్తున్నాం. ఇది ఒక ఓల్డ్ బిల్డింగ్ అనుకుంటా. ఎంత బాగుందో చూడండి. ఇప్పుడు మనం బర్దుబాయ్లో ఉన్నాం. ఇదంతా కార్ పార్కింగ్ ఏరియా. పదండి వెళ్దాం. ఇదిగో వచ్చేసాను నా ఫేవరెట్ టెంపుల్కి, కృష్ణయ్య టెంపుల్. కృష్ణుడి దర్శనం అయిపోయింది. ఇప్పుడు శివయ్య టెంపుల్కి వెళ్దాం. చూడండి ఎంత మంది ఉన్నారో దర్శనం చేసుకోవడానికి. ఇక్కడంతా చాలా పీస్ఫుల్గా ఉంటుంది. ఇవన్నీ పూజా సామాన్ దొరికే షాప్స్. ఇదిగో ఇక్కడే మేము పూజ సామాన్లు పువ్వు కొనే షాపు. మురుగం ఫ్లవర్స్లోనే ఎప్పుడు కొంటాం. ఇక్కడ రాజా అంకుల్ ఉంటారు. ఇక్కడ రాజా అంకుల్ బాగా మాట్లాడతారు, తెలుగు కూడా వచ్చు. ఇదిగో ఎన్ని పువ్వులు, ఎన్ని రేవు సామాన్లు చూడండి. కృష్ణ దర్శనం, శివయ్య దర్శనం అయిపోయింది. పువ్వులు దేవుడి సామాన్లు కొనుక్కున్నాం. ఇక్కడ ఒక అర్ధనారీశ్వర స్వామి బొమ్మ కనిపించింది. అప్పుడు వెంటనే పట్టుకొని ఈ శ్లోకం చెప్పాను. శాంపేయ గౌరాత శరీరికాయే కర్పూర గౌరాత శరీరకాయ తమ్మిల్లకాయే చ జటాచరాయ నమ శివాయ చ
నమ శివాయ. లాస్ట్లో ఒక సూపర్ కార్ కనిపించింది. వావ్, ఈ సూపర్ కార్ ఎంత బాగుందో. ఆ సూపర్ కార్ అంకుల్ ఎంత మంచి అయినా నన్ను ఎక్కమన్నారు, ట్రై చేయమన్నారు. చాలా ఎక్సైటెడ్ అయ్యాను. సో కూర్చున్నాను. సో ఈరోజు ఇలా అయింది. సో ఐఎమ్ హ్యాపీ టుడే. సో ఐ హోప్ యూ లైక్ ద వీడియో. Please like, share, subscribe. Thank you. Bye-bye.